삶의 자리 위에 함께 하시기를 주님의 이름으로 축복합니다. 새해가 시작되면서 여러분 사람들을 만날 때마다 인사를 하게 되죠. 뭐라고 인사를 하십니까? 아마도 새해 복 많이 받으십시오 이렇게 인사를 하실 겁니다. 좀 지나치게 인사하시는 분들을 보니까 새해 대박 나십시오 뭐 그렇게 인사를 하기도 하더라고요. 우리 기독교를 구원의 종교라고 말합니다. 동시에 축복과 기적의 종교라고 말하기도 하죠. 우리 예수 그리스도를 구세주로 믿어 얻게 되는 가장 중요한 은혜는 구원의 은혜임이 틀림이 없습니다. 그리고 구원받은 자로서 하나님의 말씀과 뜻을 따라 순종하며 살아갈 때 하나님이 주시는 또 다른 은혜가 있습니다. 우린 그 또 다른 은혜를 복이다 이렇게 표현을 합니다. 사람마다 하나님이 주시는 이 복의 은혜를 다르게 경험합니다. 어떤 분들은 치유의 은혜를 경험하기도 하고, 어떤 분들은 마음의 평안으로 받기도 하고, 또 어떤 분들은 형통의 은혜를 누리기도 합니다. 아마도 각자가 받은 하나님의 그 은혜의 모습은 아마 다양할 거라고 생각합니다. 그런데 하나님의 말씀이 우리에게 전해주고 있는 이 복과 성공에는 분명한 원리가 있습니다. 무엇보다 그것은 심음의 원리를 벗어나지 않는다고 갈라디아 6장 7절은 말씀을 하십니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 우리가 무엇을 얻고자 하고 결실하고자 한다면 심음의 수고를 아끼지 말아야 됩니다. 주님은 심음과 결실의 원리를 설명하시면서 한 알의 미랄을 비유로 두셨습니다. 한 알의 미랄이 땅에 떨어져 썩으면 열매를 맺는데 100배와 60배와 30배의 열매를 맺는다 이렇게 말씀을 하셨죠. 제가 시골교회를 목회하면서 이 비유의 말씀을 전하다가 물어봤습니다. 목사님분들에게 우리가 늘 사용하는 벽시는 그럼 몇 배나 결실을 합니까? 물어봤더니요, 놀랍게도 벽시는 한 평균 150배의 결실을 합니다. 대답을 하더라고요. 여러분, 참으로 놀라운 일이죠. 한 알의 씨앗이 섬겨져서 150배의 결실을 맺는다고 하면 그야말로 성공적인 투자가 아니겠습니까? 그런데 좀 더 깊이 생각을 해보면 단지 밀과 벽시만 심어서 그 같은 결실을 낸 것은 아닙니다. 거기는 결실하기까지 농부가 더하여 심은 것들이 많습니다. 농부는 논과 밭을 갑니다. 거름을 주어야 되고 물대기를 해야 되고 잡초를 뽑아주고 이 모든 수고를 함께 심습니다. 그걸로 끝이 아니죠. 여기다 하나님이 주시는 이른 비와 늦은 비와 또 햇볕이 있을 때 그 같은 결실을 하게 되는 것입니다. 그러므로 우리는 성공이란 어쩌다가 주어지는 대박이 아니라 심음에 대한 하나님의 응답임을 고백하게 되는 것입니다. 연초에 그냥 서로 인사하듯이 올해 복 많이 받으십시오 이렇게 인사를 하고 축복을 하면 그냥 복이 다 이루어지면 얼마나 좋겠습니까? 그런데 그렇진 않죠. 하나님은 분명히 성공적인 삶을 위한 원리가 있다 말씀하시고 그 원리를 따라 살아갈 때 하나님께서 복 주시겠다고 약속을 해 놓으셨습니다. 오늘 우리가 살아가는 이 시대는 앞날에 대한 예측이 불가능한 시대라고 할 수 있습니다. 심지어 삶의 어려움이 예측되는 시대이기도 합니다. 동시에 정치적으로 경제적으로 또 세계적인 역사의 흐름에 너무나 많은 변수가 있어서 학자들도 앞날을 점치기가 어렵다 이렇게 이야기를 합니다. 어쩌면 호기 좋게 출애굽을 했지만 바로의 군대가 뒤에서 따라오고 그런데 앞에는 홍해가 가로막혀 있는 그 이스라엘 백성들의 상황이 어쩌면 오늘 우리 모습과 다르지 않다 그런 생각을 합니다. 오늘 본문에 나와 있는 것처럼 믿음의 소망을 품고 가나안을 향해 나아가는 우리의 삶에 여리고 성이 길을 막고 있어서
더 이상 진행하지 못하는 모습과도 같아 보입니다. 그러나 우리는 이 같은 현실 속에서도 하나님이 주실 은혜를 바라보며 소망 중에 나아가야 합니다. 오늘 말씀을 통해서 우리는 성공적인 삶을 살아가는 길을 발견할 수 있게 되는 것입니다. 지금 여호수아와 이스라엘 백성들은 긴 출애굽의 여정을 지나왔습니다. 애굽 땅에서의 400년 생활, 그리고 광야에서 40년의 생활을 이제 지나고, 그리고 요단강을 건넜습니다. 그들의 눈앞에는 하나님이 약속하신 가나안 땅이 보였습니다. 그런데 그들 앞을 가로막고 있는 커다란 장애물이 있었는데 그게 바로 여리고성입니다. 여리고성, 고고학자들이 제일 궁금해합니다. 성경에 나와 있는 이 성이 정말 있었던 것인지, 또 그 시대 상황이 어떤 성인지에 관해서 수많은 고고학자들이 발굴을 시도했습니다. 학자들마다 조금 다른 의견이 있긴 하지만 대체적으로 서로 동의하는 부분이 있습니다. 대략 여리고성은 32,000제곱미터가 된다. 잘 느낌이 오지 않죠? 평수로 따지면 9,800평 정도 됩니다. 우리가 살고 있는 수원성이 얼마나 크냐면 수원성이 56,600평입니다. 그러니까 수원성의 5분의 1 정도가 되는 성이다. 이렇게 생각하시면 아마 될 것 같습니다. 이중응벽을 가진 구조입니다. 바깥쪽에는 돌로 쌓은 한 4-5m 정도의 벽이 하나 있었고, 그 안쪽으로는 2m 높이, 2m 폭이 2m, 높이 6m 이상의 진흙 벽돌로 된 내벽이 있었던 것으로 추정이 되고 있습니다. 생각해보면 그리 크지 않죠. 그런데 여러분, 시대를 생각하셔야 됩니다. 여리고성이 있던 그 시대는 지금으로부터 기원전 1400년 경이니까 지금부터 무려 3400년 전의 이야기입니다. 그 당시엔 아직 철기 문화가 시작도 안 되었습니다. 청동기 문화가 시작되고 있는 그 시점에 이 여리고성은 거대하게 보일 수밖에 없었습니다. 정말 거대한 성입니다. 근데 문제는 이 여리고성을 통과하지 않고서는 예루살렘에 있는 가나안 땅의 본토로 들어갈 수 없었다는 것입니다. 요단강만 건너가면 가나안 땅에 곧바로 들어갈 것처럼 생각을 했는데 그들 앞에는 여리고성이 딱 가로막고 있는 것입니다. 여러분, 이걸 오늘 우리 이야기로 해보면 어떻습니까? 교회에 나오고 예수 믿기만 하면 모든 게 다 형통하고 잘 될 줄 알았는데 여전히 우리 앞에 여리고성 같은 문제들이 우리를 가로막고 서 있다는 것입니다. 이것은 현실입니다. 그런데 이 같은 여리고성을 무너뜨리는 전쟁을 위해 하나님께서 지시하신 방법은 너무나 독특합니다. 하루에 성을 한 바퀴씩 돌게 하시죠. 그리고 6일 동안 그렇게 돈 다음에 7일째는 7번 이제 돌고, 그리고 마지막 돌아갈 때는 소리를 지르라, 이렇게 말씀을 합니다. 그것도 그냥 가지 않습니다. 맨 앞에 군인들이 쓰고, 그 뒤에 제사장 7명이 나팔을 들고 나가고, 그 뒤에 법궤가 따르고 후군이 그 뒤를 따라가는 아주 질서정연한 모습으로 여리고성을 돌라고 그렇게 말씀을 하십니다. 논리적으로 생각을 해본다면 참 이상한 전쟁 방법입니다. 그런데 이 방법 속에는 하나님의 의도와 교훈이 담겨져 있습니다. 여러분, 여리고성을 점령하는 것을 다르게 표현해서 성공이라고 말한다면 이 성공은 어느 날 갑자기 소나기처럼 쏟아져 내린 것이 아니라 심음의 결과라는 사실을 분명하게 보여줍니다. 하나님이 우리에게 어떻게 은혜를 입혀주시는가? 여러분, 호세아 선지자는 이렇게 우리에게 말합니다. 호세아 14장 5절을 보면 내가 이스라엘에게 이슬과 같으리니 그가 백합화같이 피겠고 레바논 백향목같이 뿌리가 박힐 것이라. 무슨 말입니까? 하나님의 은혜의 역사는 소낙비처럼 내리는 것이 아니라 그것은 마치 새벽 이슬처럼 우리 가운데 스며들어서 그걸 통해서 백합화 꽃이 피고 레바논의 백향목 같은 거대한 나무가 뿌리를 내리게 된다. 이렇게 말씀을 하고 있습니다. 여리고성 점령을 위해 지금 이스라엘 백성들은 무엇을 심고 있는가? 첫 번째로 그들은 믿음을 심고
이스라엘 백성들이 여리고성을 함락시킨 이 놀라운 성공은 믿음을 심은 결과입니다. 이 사건은 이미 아브라함 때부터 시작이 된 것이죠. 하나님은 아브라함을 갈대아 우르에서 부르시고 놀라운 약속을 주셨습니다. 가나안 땅을 너의 후손들에게 주겠다. 너의 후손들이 땅의 티끌처럼 많아지는 역사가 있게 될 것이다. 이런 약속을 해 주었습니다. 그리고 아브라함의 아들 이삭에게도 하나님이 이렇게 말씀을 하십니다. 창세기 26장 1절 이하를 보면 여호와께서 이삭에게 나타나 이르시되 애굽으로 내려가지 말고 내가 네게 지시하는 땅에 거주하라. 이 땅에 거류하면 내가 너와 함께 있어 내게 복을 주고 내가 이 모든 땅을 너와 내 자손에게 주리라. 내가 내 아버지 아브라함에게 맹세한 것을 이루어 주리라. 이렇게 약속을 하셨어요. 그리고 이삭의 아들 야곱에게도 하나님은 같은 말씀을 하시고 있습니다. 야곱은 형 에서를 피해서 도망을 치다가 베델에서 이 약속의 말씀을 받습니다. 창세기 28장 13절 14절을 보면 또 본적 여호와께서 그 위에 서서 이르시되 나는 여호와니 너의 조부 아브라함의 하나님이요 이삭의 하나님이라. 내가 누워있는 땅을 내가 너와 내 자손에게 주리니 내 자손이 땅의 티끌같이 되어 내가 서쪽과 동쪽과 북쪽과 남쪽으로 퍼져나갈지며 땅의 모든 족속이 너와 내 자손으로 말미암아 복을 받으리라. 아브라함에게, 이삭에게, 야곱에게 똑같은 약속을 하나님이 주십니다. 그 후에 야곱과 그의 자녀들이 애굽으로 내려갑니다. 애굽에서 400년간 종살이를 하고 있었는데 하나님께서 모세를 부르셔서 조상들에게 하신 약속을 다시 말씀하셨습니다. 내 백성을 가나안 땅으로 이끌어 내라. 이렇게 말씀을 하고 있죠. 그리고 모세가 백성들을 이끌고 출애굽을 했습니다. 40년 광야 생활을 마감했을 때 모세는 하나님의 부름을 받고 여호수아에게 모든 짐을 넘겨줍니다. 그때 하나님은 여호수아에게 거듭 말씀을 하시고 있습니다. 오늘 본문 2절을 보시면 보라 내가 여리고와 그 왕과 용사들을 내 손에 넘겨주었으니 아직 점령하지 않았습니다. 그렇지만 이미 주었다고 말씀을 하십니다. 하나님의 약속으로 그에게 주시면서 믿어라 이렇게 말씀을 하고 있는 것이죠. 이 같은 하나님의 약속의 말씀을 아브라함 때부터 믿음으로 받았습니다. 그 믿음의 씨를 뿌리고 산 것입니다. 이삭도 야곱도 요셉도 400년 종살이를 하는 가운데서도 이 믿음을 잃어버리지 않았습니다. 모세는 이 믿음으로 출애굽의 역사를 이루었고 이제 하나님은 다시 여호수아에게 이 믿음을 가질 것을 말씀을 하고 있습니다. 그리고 여호수아와 그 백성들은 이 믿음을 가지고 가나안 성을 정복하게 되는 것입니다. 여러분, 오늘 우리 주님은 주님께 구하는 자들에게 뭐라고 말씀을 하십니까? 내 믿음대로 될지니라. 내 믿음이 너를 구원하였다라고 말씀하십니다. 오늘 우리가 진정으로 성공적인 삶을 살고자 한다면 무엇보다 우리 믿음을 심어야 됩니다. 여러분, 송구영신 예배를 드리면서 한 해 소원의 기도의 제목을 하나님 앞에서 내셨습니다. 제가 그것을 들고 새벽마다 기도할 것입니다. 그렇지만 여러분, 기도의 제목을 선했다고 그 기도가 이루어지는 것이 아닙니다. 기도의 제목과 함께 여러분의 믿음을 심으시게 되기를 주님의 이름으로 축원합니다. 두 번째로 인내를 심으셔야 합니다. 이스라엘 백성들은 하나님의 말씀을 따라 매일 여리고성을 돌았습니다. 마지막 날까지 여리고성이 무너지는 징조를 전혀 보여주지 않았습니다. 그러나 그들은 포기하지 않고 쉬지 않았습니다. 하나님의 말씀을 따라 인내하며 순종했습니다. 이런 믿음은 인내를 요구합니다. 아브라함이 아들 이삭을 낳기까지 무려 25년을 기다려야만 했습니다. 삼손이 머리털이 잘려서 힘을 잃어버리고 다시 힘을 얻기까지는 머리털이 자라는 시간 동안 그는 기다려야 됐습니다. 이스라엘 민족이 여리고성을 매일같이 돌 때에 여리고성 사람들이 보기에 참 우습게 보였을 것입니다. 참 이상한 놈들이다 그렇게 생각했을는지도 모릅니다. 그러나 이스라엘 민족은 인내를 가지고 매일매일 돌았습니다. 할례를 하시는 분들을 보면 참으로 놀랍고 신기합니다. 어떻게
발끝으로 서서 춤을 추고 뛰고 또 돌 수 있을까? 이런 생각을 한때 한 적이 있었습니다. 그러다가 어떤 글을 보니까 이렇게 되어 있더라고요. 엄지발가락이 반쯤은 뭉개져야 그것이 가능하다. 그렇게 써놨더라고요. 아름답게 춤추는 그들의 그 춤이 그냥 나온 것이 아니라 엄지발가락이 반쯤 뭉그러질 때까지 계속 뛰고 돌고 움직여야, 그렇게 해야만 그 춤을 출 수 있다는 것입니다. 노래하는 가수들이 그렇게 멋들어지게 노래를 부를 수 있는 것은 같은 노래를 3,000번쯤 부르기 때문에 가능하다. 그런 이야기로 들은 적이 있습니다. 포장의 달인들, 가끔 TV에 나오죠. 근데 그 포장의 달인들에게는 지문이 없다고 합니다. 왜냐하면 너무너무 손가락을 쓰고 움직이니까. 그래야만 그 경지에 도달할 수 있다는 것이죠. 하나님은 성공적인 삶을 살아가는 살기를 원하는 그리스도인들에게 믿음으로 인내하라 말씀합니다. 우리는 수고의 인내를 심는 사람이 되어져야 됩니다. 이 한 해 동안 하나님이 여러분이 주신 기회를 따라 최선을 다하십시오. 최선을 다할 때 하나님께서 반드시 합당한 열매를 맺게 해 주시는 줄 믿습니다. 세 번째는 기다림을 심으셔야 됩니다. 이스라엘 백성들은 성을 도는 시간보다 훨씬 많은 시간을 기다려야 했습니다. 제가 앞에서 여리고 성의 크기가 9,800평쯤 된다 그랬습니다. 크지 않습니다. 수원성을 여러분 한 바퀴 돌아보셨습니까? 오랜 시간이 걸리지 않습니다. 여리고 성을 도는 시간, 적들의 공격을 피해서 예를 들면 돌을 던진다거나 창을 던진다거나 이런 거리를 피해서 성을 한 바퀴 돈다고 하더라도 1시간이면 족하는 그런 정도의 성입니다. 아침 일찍 일어나서 성을 한 바퀴 돌았습니다. 나머지 시간은 기다려야 하는 것이죠. 그것도 일주일 내내 기다립니다. 아침에 돌고 또 기다리고 6일 동안 계속하죠. 그리고 7일째 갔어야 그들이 7바퀴를 돌고 그런 다음에 성은 무너졌습니다. 기다리지 못하고 조급하면 승리할 수 없습니다. 농부가 씨를 심는 날은 하루이지만 싹이 나기까지는 며칠을 기다려야 됩니다. 그리고 열매를 맺기까지는 그 후로도 몇 달을 더 기다려야 하는 것입니다. 마더 테레사 수녀에 대해서 여러분 너무나 잘 아시죠. 근데 그분이 가지고 있는 신앙적인 모습 가운데서 하루에 4시간을 꼭 기도한 분으로 알려져 있습니다. 기도하는 그에게 사람들이 물었습니다. 하나님께 뭐라고 기도하십니까? 그렇게 오랜 시간 동안 뭐라고 기도하십니까? 물었더니 이 수녀님이 이렇게 대답을 했습니다. 저는 말하지 않고 그분이 말해 주시기를 기다립니다. 이렇게 대답을 했습니다. 여러분, 기도는 물론 우리가 말로 표현한 것이기도 하지만 하나님의 말씀을 듣는 시간이기도 한 것이거든요. 하나님이 무슨 말씀을 하시는지 저는 듣고자 기다립니다. 또 물었어요. 수녀님이 기다리는 동안에 하나님은 무엇을 하시나요? 대답을 했습니다. 하나님도 기다리시지요. 그렇게 대답을 했습니다. 하나님도 기다리십니다. 뭘 기다리십니까? 정말 우리 마음속에 품고 있는 소원이 무엇인지, 정말 무엇을 원하시는지 하나님도 그걸 듣기를 원해서 기다리고 있는 것입니다. 우리도 기다려야 됩니다. 하나님이 정말 나를 향해서 무엇을 원하시는지 그걸 기다릴 줄 알아야 그게 참된 기도이지요. 그런 의미에서 기도는 말하는 시간보다 기다리는 시간이 많아야 합니다. 이스라엘 백성들도 여리고성을 도는 시간보다 돌고 나서 기다리는 시간이 많았습니다. 우리 하나님 앞에 기다림을 심어야 합니다. 갈라디아 6장 9절은 이렇게 말씀하십니다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 포기하지 마시고 좀 더 기다리십시오. 너무 조급하게 생각하지 마시고 기다림을 통해서 하나님의 일하심을 체험하는 이 한 해가 되시기를 주님의 이름으로 축원합니다. 마지막으로 질서를 심어야 합니다. 이스라엘 백성들이 여리고성을 돌 때 무질서하게 도는 것이 아니었습니다. 오늘 본문의 말씀 다음 부분인 8절과 9절을 한번 보십시오.
여호수아가 백성에게 이르기를 마침에 제사장 7은 양각 나팔 7을 잡고 여호와 앞에서 나아가며 나팔을 불고 여호와의 언약궤는 그 뒤를 따르며 그 무장한 자들은 나팔 부는 제사장들 앞에서 행진하며 후군은 궤 뒤를 따르고 제사장들은 나팔을 불며 행진하더라. 여러분 가만히 상상을 해보면 굉장히 질서정연한 모습입니다. 굉장히 질서정연하게 군대가 앞서가고 제사장 7명이 나팔을 들고 그 뒤를 따라가고 그 뒤에 법궤가 따라가고 그리고 또 그 뒤에 군대가 따라가는 질서정연한 모습으로 그들이 행진을 하고 있는 것입니다. 하나님은 질서의 하나님이십니다. 하나님은 하나님이 만드신 자연의 질서를 존중하시는 분입니다. 우리의 성공적인 삶이 하나님의 질서 안에 있을 때 진정한 성공이 되는 것입니다. 불법과 불의와 속임으로 이루어진 것이라면 그것은 성공이 아닙니다. 바울은 고린도 교회를 향해서 이런 말을 했습니다. 고린도전서 14장 40절을 보면 모든 것을 품위 있게 하고 질서 있게 하라 그랬습니다. 적어도 그리스도인들은 품위 있게 살아야 됩니다. 여러분 하시는 일을 품위 있게 하셔야 돼요. 그리고 질서를 따라서 이루어져야 됩니다. 하나님의 질서를 무시하고 이룬 것이라면 그건 성공이 아니며 하나님 주신 복이 아닙니다. 어떤 이들은 성공을 위해서 수단과 방법을 가리지 않는다고 말하지만 그리스도인들은 그렇게 이루어진 결과를 성공이라고 말해서는 안 됩니다. 뭐로 가도 서울만 가면 되지 않느냐, 그렇게 사람들은 말할지 모르지만 우리는 서울 가지 못한다고 하더라도 원칙과 질서를 따라 간다, 그렇게 말할 수 있어야 하는 것입니다. 이러한 질서는 교회 안에서도, 여러분 가정에서도, 여러분의 직장과 사업체에서도 지켜져야 합니다. 특별히 하나님의 교회는 교회의 질서가 바르게 세워져야 합니다. 왜냐하면 하나님은 질서의 하나님이시기 때문입니다. 하나님이 세상을 창조하시기 전에 이 우주의 모습은 혼돈 그 자체였습니다. 그 혼돈스러운 이 우주 질서 속에, 우주 속에 하나님이 질서를 심어 놓으신 것이 하나님의 창조의 역사입니다. 하나님은 질서를 존중하십니다. 질서라고 하는 것이 어떤 사람들에게는 좀 불편한 일이 될 수도 있습니다. 그러나 질서는 공동체를 혼란에 빠지지 않게 하는 중요한 울타리가 되는 것입니다. 그러므로 교회 질서에 순종하고 따르는 것은 매우 중요한 일입니다. 특별히 교회 일꾼들이 이 질서를 따라 움직일 때 바른 교회를 세울 수 있습니다. 교회뿐이겠습니까? 여러분의 가정도 마찬가지고 여러분의 직장과 일터와 사업체도 마찬가지입니다. 하나님의 창조 질서가 지켜질 때 하나님의 도우심과 복주심의 놀라운 은혜가 임하게 될 줄로 믿습니다. 사랑하는 성도 여러분, 2019년 한 해 동안 여러분이 꿈꾸는 꿈과 비전과 소원이 무엇입니까? 그것이 반드시 이루어지게 되기를 주님의 이름으로 축원합니다. 그러나 분명히 기억할 것이 있습니다. 그것은 모든 성공은 하나님의 복주심의 은혜로만 가능하다는 사실과 하나님의 복주심은 심는 자에게 주어지는 은혜라는 사실을 잊지 마십시오. 무엇보다 믿음을 심으십시오. 하나님의 말씀을 믿는 믿음이 우리에게 있어야 합니다. 인내함으로 수고하는 인내의 수고를 심으십시오. 시편 128편 2절에 내가 내 손이 수고한 대로 먹을 것이라 내가 복되고 형통하리로다 말씀하십니다. 기다림을 심으시기 바랍니다. 하나님의 약속이 이루어지기까지 기다리고 또 기다리는 그런 믿음을 가지십시오. 마지막으로 하나님의 창조 질서를 따라 여러분의 삶을 살아가시기를 바랍니다. 2019년에는 하나님의 은혜로 그리고 하나님 앞에서 성공적인 삶을 살아가는 우리 교회와 믿음의 사람들이 다 될 수 있기를 주님의 이름으로 축원합니다. 거룩하신 아버지 하나님, 새해 첫 주일에 주님의 귀한 말씀을 듣습니다. 우리의 삶이 하나님 앞에서 아름답기를 원하시는 것이 하나님의 뜻인 줄 믿습니다. 새해 새로운 소망과
비전과 꿈을 우리 마음속에 품습니다. 이 꿈을 이루기 위해서는 심을 것을 심어야 한다고 주님 말씀하십니다. 아버지 하나님, 믿음을 심게 도와주옵소서. 아버지 하나님, 인내를 심게 도와주시옵소서. 기다림을 심게 도와주시옵소서. 하나님의 질서를 따라 이 모든 것을 감당할 수 있는 믿음과 지혜도 더하여 주옵소서. 이 한 해 동안 주의 백성들이 꿈꾸고 또 하나님 주신 그 비전이 아버지 하나님, 하나님 앞에서 이루어지는 은총의 한 해가 되게 하여 주시옵소서. 예수님 거룩하신 이름으로 기도하옵나이다.